Yeah, welcome to session 2 of day 2 of this 5-day program. So, we will continue with the discussion what we were having in the morning session. Okay. So, I was proposing this Siksha Samskaram. Siksha Samskaram lo amshal cheppanandi. Endante modatidi anusaranamu, anukaranamu, anushasanamu. Okay. Anusaranamu, anukaranamu, anushasanamu. First is imitation, second one is to follow, third one is called discipline. So, anushasanam anedi swanushasanam avvali. Lekapothe adi avashasanam kindiki vellipoyi virodham kinda maarutundi. So, inti vatavaranamlo manam chustam itlantivi. So, perugutunna pillalu, there is lot of resistance in when we are telling something. So, they are sometimes accepting, sometimes not accepting, sometimes getting angry, all these things we are experiencing in day to day life. So, now what is the way out? How to come out of that situation? So, there is a tussle inside us. Okay. So, this is a new thing which I have introduced today. Okay. So, we can discuss that and then continue with the next topic also. So, any questions are there, so please you can ask, and the people who are watching also can ask this, ask the questions. Sir, one clarification. Yes, sir. Anusaranam means following, sir. Anukaranam means imitation. The slight adjustment. Okay. That's yeah. Any question? Yes. I would like to ask. We are discussing on human value. Yes, sir. But it is within the periphery of educational value. And does it had or have been any impact of foreign language, which had vernacular language and the education had been taught, then maintained human values? Now, for the past 3 decades, we have been discussing human value or education value, and does it had alien, I mean foreign language impact, and why there has been much emphasis on, now we are, have been discussing in India, across the world also. Yeah. Okay, sir. Thanks for the question. The language is medium of doing conversation. Okay, so with any conversation, we use language as a tool, language as a tool. So, there is no barrier on any language. You talk to other person in the language which the other person understands well. Okay, so in that manner, all languages will become equal. Now, there are feelings. So, in which language you can express feelings in a much better way? Most probably in your mother tongue, right? And if you want to express your feelings, and the other person also should understand. So, if the other person is not understanding your mother tongue, there is a requirement of something else. Okay. So, now what is more important is the feeling is more important than the tool what you are using. So, like that many languages are there. Now, my suggestion is let us discuss in a language where we are comfortable. So, when you discuss this content with your students, so it is better to discuss in a language in which they are comfortable. So, that is the only thing. So, it can be discussed. So, elsewhere we have already seen this content is delivered in Punjabi also, Marathi also it is going on. Okay. I had some sessions in Japan in Japanese language also. So, the content is more important than the language, and here when you see I am using language. Okay, so you may feel that most of the words are either Hindi or other we have not used. Actually, most of the words what I am using are Telugu only. Okay, so Telugu, lot of words we took from Sanskrit. So, these are actually Sanskrit words, but I am not restricting to the word. I am telling you the meaning of the word. So, without changing the meaning of the word, you use other word, that is all right. Okay, without changing the meaning of the word, you change, you use the other word, there is no problem. So, one suggestion came, so these two things. So, the meaning of that is first imitation, second to follow. The words what I am using there, I am not fixing that only, no need of that. First stage is imitation, second stage is to follow, that is all. And other thing is some of you or many of you might have more command on language than me. So, there is no issue in that. What I am telling is this is a sequence I am telling, that is all. First is imitation. Second one is to follow, third one is the discipline. So, these are, this is the sequence, that is the only thing. Yeah, next question, sir. Sir, but we had been
I mean, the history deliberately says that we had seen, we had been experienced oligarchy, dynastic, and some other form of states, some other form of states, and all this colonization. Now we are experiencing new colonization, and this new colonization is keeping aside. So around the world, we had struggles, freedom struggles, and that ultimately led to have democratic kind of state. And many aspire that with the form of democracy, we have human values. But that form of democracy hasn't helped to have, I feel that hasn't helped to have this kind of human values. Or does it request to have any other form whereby we can have number of values, human values? Thank you. Yes, sir. See, for any civilizational change, okay, it will go on continuously. Today something is there, tomorrow something will come. What is more important, most important, is the value education. After that, everything can be based on that. If value education is not there, then there is an issue. Okay. So, as I was telling you yesterday also, mindset should be global. Practices are anyway local. Mindset should be global. So, when it comes to, I was telling this universal things, okay, yesterday I was writing universal thing, right. This notion of respect, is it particular to one place or everywhere? Everywhere. Now, how to give respect cannot be globalized, no. It is contextual and local. So, when you are talking to young child, your form of giving respect is something. When you are talking to the old person, your form of giving respect will be something else. I think if I take India, whole country, so what is happening, what you can observe, I mean, what I have observed, you can see that. Veshamu, Bhasha, Bhavanamu, Bhojanamu, Bhushanamu, aidu unnayandi. Okay, Veshamu, the dress, Bhasha, language, Bhavanamu, the way we build our buildings, Bhojanamu, our food, and Bhushanamu, the facilities or articles what we use at home, right. These changes every 50 to 80 kilometers in the entire country. Now, what we have done with this one, we feel that something should be available throughout the world. That's how McDonald's came, right. So, I am not fighting with that. We have to understand the value of it and give respect to whatever it is. When we don't understand, we get carried away by the things which are new and which are coming and for which there is a popularity. So, we have many people who are popularizing this kind of thing. So, if we understand the value, there is a placement to everything. If we don't understand the value, we get carried away with the things. So, for that, value is required. So, we are discussing that value. We are not discussing about some practices right now. So, value, right. So, there can be a lot of changes, improvements in language also. But what to discuss will not change. What to discuss will not change. So, this the notion of respect or trust or so many feelings are there, those things will not change. They continue forever. So, they do not change with time, they do not change with place, and they do not change with individuals. Now, the way you dress may change in future. Why? Because it is a geoclimatic conditions will decide that. Okay, if you are uncomfortable, you wear comfortable dress, you will make your places comfortable. Okay, that freedom is there, but what is there finally? We want comfort to our body. Okay, so what do we have to work for? Only comfort to the body or relationships? Okay, relationships. So, both are required. Both are required. No? Now, we are giving too much importance to this comfort things rather than focusing on relationship. That is why we are having a wonderful house. Our houses are becoming like a museums. So, many things are coming in house, but that happiness, there is no we are struggling or doing something. That is the reason why we have a need for discussing this content. Madam, one question. Sir, values, ethics madhyane emana differences unnai? Undindi. I will discuss that. Please, ippudu kaadu maatladtanu. Right, sir, thank you. There is a difference. Okay, there is a difference. Okay, because the content of the course is there. So, human values and professional ethics ani undi kadandi. So, ee mood itlo there is a difference.
సో ఎట్లా ఒకదాని మీద ఒకటి ఉంది అంటే ఒకదాని మీద బేస్ అయ్యి ఇంకొకటి ఉంది ఐ డిస్కస్ దట్ ఇన్ డీటెయిల్ సో ఇఫ్ పాసిబుల్ మేబీ టుమారో ఆఫ్టర్నూన్ ఆర్ మేబీ డే ఆఫ్టర్ టుమారో ఓకే ఐ డిస్కస్ దట్ ఇన్ డీటెయిల్ బట్ వాల్యూ ఈజ్ సంథింగ్ విచ్ విల్ నాట్ చేంజ్ ఓకే ఇఫ్ దేర్ ఈజ్ వాల్యూ దెన్ ఓన్లీ ఎథిక్స్ విల్ స్టాండ్ ఆన్ దట్ ఎథిక్స్ యాక్చువల్లీ టు ఎక్స్ప్లెయిన్ ఇన్ షార్ట్ ఎథిక్స్ ఈజ్ ఎ క్యారెక్టర్ ఓకే సో ఫస్ట్ వన్ ఈజ్ వాట్ టు డూ దట్ కమ్స్ విత్ నాలెడ్జ్ ఓకే దట్ కమ్స్ విత్ నాలెడ్జ్ అండ్ దెన్ నెక్స్ట్ వన్ ఈజ్ డూయింగ్ డూయింగ్ ఈజ్ ఎ క్యారెక్టర్ డూయింగ్ డూయింగ్ ఈజ్ ఎథిక్స్ ఓకే సో వాల్యూస్ ఉంటేనే కదా ఎథిక్స్ నిలబడేవి సో వాల్యూ ఈజ్ సంథింగ్ విచ్ ఈస్ దేర్ హిడెన్ ఇన్సైడ్ అస్ అండ్ దిస్ ఎథిక్స్ ఈజ్ వెన్ వీఆర్ ఇంటరాక్టింగ్ విత్ ఈచ్ అదర్ దెన్ ఓన్లీ దిస్ కమ్స్ సపోజ్ ఇఫ్ ఐఎమ్ డిస్టర్బ్డ్ ఇన్ వాట్ వే ఐ కెన్ టాక్ టు యూ ఇన్ ఎ నైస్ మేనర్ సో వాల్యూ ఈజ్ రిక్వైర్డ్ సో ఫర్ దట్ ఐ హ్యావ్ టు అండర్స్టాండ్ మై వాల్యూస్ ఇన్సైడ్ మీ దిస్ ఈజ్ ఫర్ మీ టు అండర్స్టాండ్ యాక్చువల్లీ ఓకే ది ఆల్ దిస్ కంటెంట్ ఈజ్ ఫర్ మీ టు అండర్స్టాండ్ సో లుక్ ఎట్ లైక్ దట్ ఇట్ ఈస్ నాట్ ద టూల్ టు టెస్ట్ అదర్ పర్సన్ నో ఇట్ ఈస్ ఫర్ మీ టు అండర్స్టాండ్ వెదర్ ఐ హ్యావ్ ఇట్ ఆర్ నాట్ ఓకే హౌ మచ్ ఐ హ్యావ్ ఇట్ హౌ మచ్ ఐ హ్యావ్ ఇట్ సో నా లోపల ఉన్న మూల్యం ఎంత ఎంతనైతే మూల్యం ఉందో దానికంటే ఎక్కువ ఏం చేయలేమండి ఎంతనైతే మూల్యం ఉంటుందో అంతవరకే మనకు సహనం ఉంటుంది మనం సహనం కోల్పోవడానికి కారణం ఏంటంటే మనం మూల్యం దాటి పనిచేయడం ప్రయత్నిస్తున్నాము సో వీ హ్యావ్ టు డెవలప్ దట్ సో వేర్ టు సీ ఇట్ విల్ నాట్ కమ్ విత్ బుక్ వీ హ్యావ్ టు కంటిన్యూస్లీ బుక్ ఈజ్ ఓన్లీ గివింగ్ ఇన్ఫర్మేషన్ ఓన్లీ ఆఫ్టర్ దట్ ఐ హ్యావ్ టు వర్క్ ఆన్ మై సెల్ఫ్ ఎస్ నెక్స్ట్ క్వశ్చన్ సార్ వన్ సార్ యూ హ్యావ్ డిస్కస్ ప్రపోజల్ న్యాచురల్ యాక్సెప్టెన్స్ ఆల్ దిస్ థింగ్స్ సార్ So these are the ideal facts. Yes, so if I started following these facts, so sometimes I will be suppressed by the society also. So based on factors, we had to live in the society only. So how can we overcome this? Yes, sir. So the the thing what I am trying to tell is, I am not or I will not solve any of your problems currently. And tatkalina samasyalaki ee human values yokka course parishkaram kadandi. Right. It will take time. For one person to understand this content, it will take 10 years. For one person to understand this content, it will take 10 years. For that person to make other 10 people understand, it will take another 10 years. ఇలా ఈ రకంగా ముందుకెళ్తే 100 సంవత్సరాలలో మనం ప్రపంచాన్ని కవర్ చేయొచ్చండి. Right? To change the thinking and mindset of civilization, 100 years is very, very short time, very small time. Now, where to start? మన దగ్గర స్టార్ట్ చేయాలి కదా సో లెట్ అస్ అండర్స్టాండ్ అవర్ సెల్ఫ్ సో ఐ వాస్ టెల్లింగ్ ఇన్ ద ఫస్ట్ అండ్ బిఫోర్ మీన్స్ ముందు వర్క్షాప్స్ రెండు జరిగాయి కదా ఈసీసీ మీకు మీ కాలేజ్ వాళ్ళు కండక్ట్ చేసినప్పుడు ఐ వాస్ టెల్లింగ్ ఇట్ విల్ టేక్ 6 ఇయర్స్ ఫర్ ఏ టీచర్ టు అండర్స్టాండ్ దిస్ కంటెంట్ ఓకే రైట్ ఇట్ విల్ టేక్ 6 ఇయర్స్ ఫర్ ఏ టీచర్ టు అండర్స్టాండ్ దిస్ కంటెంట్ బికాస్ సమ్ 15 ఇయర్స్ బ్యాక్ నథింగ్ వాజ్ అవైలబుల్ నౌ ప్రెజెంటేషన్ ఈస్ దేర్ వీడియో లెక్చర్స్ ఆర్ దేర్ మాన్యువల్స్ ఆర్ దేర్ ఎగ్జాంపుల్స్ ఆర్ దేర్ ప్రాక్టికల్ థింగ్స్ ఆర్ దేర్ సో మెనీ థింగ్స్ ఆర్ దేర్ రైట్ నౌ ఆల్ కేస్ స్టడీస్ ఆర్ దేర్ సో నో స్లోలీ వీ కెన్ నౌ ఇన్ఫర్మేషన్ రూపంలో ఏంటి దేర్ ఇస్ నథింగ్ న్యూ ఐఎమ్ గివింగ్ యూ రైట్ నౌ నాట్ ఈవెన్ సింగిల్ వర్డ్ ఐఎమ్ గివింగ్ న్యూ ఎవ్రీథింగ్ యూ నో ఇట్ బట్ వాట్ హ్యాపెన్స్ ఈజ్ సడన్లీ ఇట్ బికమ్స్ ఎ ఫ్రేమ్ వర్క్ ఓకే విచ్ ఈజ్ లిటిల్ న్యూ Then what? It is already there. Okay. Now when it is already there, why things are not working fine? There is some issue. So that's why we have named this as a foundation course on human values and professional ethics. On this, anything you can put it, anything. Okay. My personal experience when I was conducting this workshop in Punjab, very orthodox Sikh people are there. They were asking. So this is written in Guru Granth Sahib, this is written here, there, all these things. So now there is no contradiction. What I am telling is anything which is written, take it as a piece of information only. Verify it according to your own natural acceptance. Okay? Is it leading to mutual happiness? Yes. Then that will become your realization. అందులో రాసుండడం గొప్పనా మీకు అర్థం అవ్వడం గొప్పనా ఏది వాట్ ఈస్ వాట్ డూ వీ వాంట్ ఓకే అర్థమైతే ఏం ఫైటే ఉండదు అక్కడ ఇప్పుడు ఏమైందంటే రాసున్నదానికి ఫైట్ చేస్తున్నాం అర్థమైంది అని అంటే దెర్ ఇస్ నో కాంట్రడిక్షన్ వీ క్లియర్లీ సే దెర్ ఇస్ నో కాంట్రడిక్షన్ ఎవ్రీథింగ్ ఈజ్ కాంప్లిమెంటరీ నో వీ థింక్ దట్ దెర్ ఈజ్ ఏ కాంట్రడిక్షన్ ఇన్ దట్ దెర్ ఇస్ నో కాంట్రడిక్షన్ ఓకే కాంట్రడిక్షన్ కమ్స్ ఓన్లీ వెన్ వీ స్టాప్ ఎట్ లాజికల్ థింకింగ్ ఇక్కడండి లాజిక్ ఇక్కడ ఉంది
ఇక్కడ ఉంది లాజిక్ థాట్ అని చెప్తున్నాను చూడండి ఇక్కడ లాజిక్ ఉంది అంతే ఇక్కడ ఎండ్ అయిపోతుంది అది దిస్ ఈస్ ద వే నౌ వెన్ వీ కమ్ ఫ్రమ్ దిస్ రియలైజేషన్ అండర్స్టాండింగ్ దెర్ ఈస్ నో కాంట్రడిక్షన్ ఎనీవేర్ దట్ ఈస్ వాట్ ఈస్ రిక్వైర్డ్ నౌ వాట్ ఐఎమ్ టెల్లింగ్ డోంట్ బ్రింగ్ ఎనీథింగ్ ఫ్రమ్ హియర్ ఓకే ఇట్ మైట్ బి స్క్రిప్చర్ ఇట్ మైట్ బి టోల్డ్ బై ఎ ఫేమస్ పర్సనాలిటీ ఆల్ వాట్ ఎవర్ వీ యూజువలీ కోట్ గాంధీ వివేకానంద సో మెనీ పీపుల్ ఆర్ దేర్ ఓకే ఇన్ అవర్ డే టు డే లైఫ్ వీ కోట్ మెనీ పీపుల్ నౌ వీ బ్రింగ్ దెమ్ ఫ్రమ్ హియర్ ఐఎమ్ టెల్లింగ్ బ్రింగ్ దెమ్ ఫ్రమ్ హియర్ ఓకే వాట్ ఎవర్ ఈజ్ రిటన్ టేక్ దాట్ అండ్ బ్రింగ్ ఇట్ ఫ్రమ్ హియర్ డూ యూ న్యాచురల్లీ యాక్సెప్ట్ ఇట్ రైట్ ఇఫ్ యూ లివ్ అకార్డింగ్ టు దట్ ఈజ్ ఇట్ బ్రింగింగ్ మ్యూచువల్ హ్యాపీనెస్ టు యూ దెన్ దట్ ఈస్ యువర్ రియలైజేషన్ వెదర్ దట్ పర్సన్ హెస్ రిటన్ ఆర్ నాట్ రిటన్ ఇట్ ఈస్ యువర్ రియలైజేషన్ రైట్ ఇట్ ఈస్ యువర్ రియలైజేషన్ నౌ చెక్ రైట్ నౌ చెక్ నౌ దిస్ ఈజ్ పార్ట్ అండ్ పార్సల్ ఆఫ్ ఎవ్రీ హ్యూమన్ బీయింగ్ దెర్ కెనాట్ బి ఎనీ కరప్షన్ హియర్ దిస్ ఈజ్ ఇన్నేట్ ఇంటాక్ట్ అండ్ నాట్ చేంజబుల్ ఇన్ ఇండివిజువల్స్ అందుకని మళ్ళీ మళ్ళీ అడుగుతున్నాను మిమ్మల్ని అందరినీ గౌరవించాలా కొంతమందిని గౌరవించాలా ఇక్కడ నుంచి వచ్చింది ఆన్సర్ అందరినీ గౌరవిస్తున్నామా ఇక్కడ నుంచి వచ్చింది ఓకే అవర్ ప్రాక్టీసెస్ ఆర్ కమింగ్ ఫ్రమ్ దిస్ వన్ రైట్ వాట్ వీ వాంట్ ఈస్ కమింగ్ ఫ్రమ్ దిస్ వన్ రైట్ సో వాట్ యూ వాంట్ ఇట్ ఈస్ కమింగ్ ఫ్రమ్ హియర్ ఇట్ ఈస్ నాట్ న్యూ టు యూ ఎవ్రీబడి వాంట్స్ దట్ నో చేంజ్ ఇన్ దట్ రైట్ బట్ ద వే అండ్ మీన్స్ ఆఫ్ గెటింగ్ హ్యాపీనెస్ యూ చెక్ ఓకే ఎ పర్సన్ వాంట్ టు బికమ్ డాక్టర్ ఎర్న్ మనీ బికమ్ హ్యాపీ ఎ పర్సన్ వాంట్ టు బికమ్ ఇంజనీర్ బిల్డ్ బిల్డింగ్స్ ఎర్న్ మనీ హ్యాపీనెస్ ఓకే ఎ పర్సన్ వాంట్ టు బికమ్ పొలిటీషియన్ సర్వ్ పీపుల్ ఎర్న్ మనీ అండ్ బికమ్ హ్యాపీ ఎ పర్సన్ వాంట్ టు డూ సంథింగ్ ఫార్మింగ్ ఎర్న్ మనీ ప్రొడ్యూస్ ఫుడ్ ఎర్న్ మనీ అండ్ బికమ్ హ్యాపీ ఎ పర్సన్ వాంట్ పర్సన్ ఈజ్ ఎ థీఫ్ ఎర్న్ మనీ వాంట్ టు బికమ్ హ్యాపీ అర్థమైంది కదా ఎనీ ఎవరిని తీసుకున్నా సరే ఫైనల్లీ హ్యాపీనెస్ అండ్ ప్రాస్పెరిటీ ఈజ్ ద టార్గెట్ ఆఫ్ ద పర్సన్ ఏమైనా చేయండి ఏది చేసినా సరే హ్యాపీనెస్ ఈజ్ అండ్ ప్రాస్పెరిటీ ఈజ్ టార్గెట్ ఆఫ్ ద పర్సన్ నౌ లెట్స్ టేక్ వాట్ ఎవర్ ద అమౌంట్ ఆఫ్ కరప్షన్ ద వన్ పర్సన్ ఈజ్ డూయింగ్ హీ వాంట్స్ ఎ హానెస్ట్ అకౌంటెంట్ అవును కదా ఓకే మో ఎస్ వాట్ ఐఎమ్ టెల్లింగ్ ఈజ్ ఇఫ్ ఐఎమ్ కరప్ట్ ఓకే ఐ వాంట్ కరప్ట్ అకౌంటెంట్ విత్ మీ ఆర్ ఆనెస్ట్ అకౌంటెంట్ విత్ మీ దట్స్ వాట్ ఐఎమ్ ఆస్కింగ్ ఓకే సో నో వాట్ ఐ వాంట్ ఈజ్ కమింగ్ ఫ్రమ్ దిస్ బట్ అవుట్ ఆఫ్ కన్ఫ్యూజన్ ఐ యాక్ట్ విత్ ప్రీ కండిషన్స్ దట్ ఈస్ డిజైర్ థాట్ అండ్ ఎక్స్పెక్టేషన్ ఇది కల్పనాశీలత అంటామండి దీని ఇమాజినేషన్ అంటాం ఈ మూడింటిని కలిపితే okay now also we are imagining many many things you can see that is what you have to catch what you are imagining at any moment of time what you are imagining that is the crux of entire thing ee kalpana shilata ni eppudaithe manam ante danto danni catch cheyagalugutamo that is the time when we have started understanding ourselves slowly now we check whether it is going in right direction or wrong direction how to make that correction put that kalpana shilata here ఇక్కడికి తీసుకురండి రైట్ ఇక్కడ తీసుకొచ్చారనుకోండి దెన్ చెక్ న్యాచురల్లీ యాక్సెప్టబుల్ ఆర్ నాట్ సో దిస్ ఈజ్ కాల్డ్ కల్పనాశీలత ఐ ఇమాజినేషన్ ఐమ్ పుట్టింగ్ హియర్ దట్ ఇమాజినేషన్ హ్యాస్ డిజైర్ థాట్ అండ్ ఎక్స్పెక్టేషన్ సో దిస్ డిజైర్ యూ హ్యావ్ టు పుట్ హియర్ దట్ యూ హ్యావ్ టు పుట్ హియర్ బ్రింగ్ హియర్ దట్ ఐ ఆర్ డిజైర్ యూ పుట్ హియర్ నౌ యూ వెరిఫై అప్పుడు ఆన్సర్ మీ దగ్గర నుంచి వస్తుంది లేకపోతే ఆన్సర్ ఆల్రెడీ ఎక్కడో సొసైటీలో సెట్ అయ్యి ఉంది దట్ వీ పికప్ యాంగర్ is like that is already there so you use it right slapping you use it fight you use it okay shouting at the other person you use it so many things are there which are already set but from here when you are working then no you don't do that right so ikkada anukodamu ikkada cheyadamu ee rendu veru veru andi okay ee rendu veru veru this is where value stands okay this is where ethics stand right so ethics if they are not sitting on value they don't become what it will be wrong thing so we don't accept wrong enni samacharalaina sare andi there is no acceptance for wrong okay right acceptance for wrong is not there you check yourself ekkado rasundi adu pakkana pettandi acha one more thing already nen opposites gurinchi cheppanandi first ninnane cheppanu em cheppanu white is there yellow is
Yes. I am not telling anything which is written is wrong. I am talking about this content. That's all. Now you verify whatever is written according to your natural acceptance. If it is true for you, it works for you. If it is not true for you, it will not work for you. Exact this also same thing. Deenni kuda mee antaru verify it according to your natural acceptance. Don't accept what I am telling is right. Yes sir. Next question. Acceptance also has a condition. Say I come from a different, see, position of an observer. Say I look from here. So yes. Ask. Take mic. Sir. One by one. One question. Sir, one. One. Akkada. Sir, complete cheyandi. One question. One question. Sir, natural acceptance is not the same for everyone. See, I have a level of natural acceptance based on my background and my conceptions. And a businessman, when I talk to my friends, they used to say, this is my ethic. So he do certain corruption by accepting that it is right for him. But some other person, he says it's a blatant wrong. So that's why this natural acceptance of a particular person tells him is what you are doing is right. So I do. Okay. Okay. So sit down. What? Okay. Thank you. Yeah. That's why the second check is there. Second check is there. It should lead to mutual happiness. If it is not leading to mutual happiness, there is something wrong in natural acceptance itself. ఓకే సో అదర్వైజ్ ఏమవుతుందంటే నాకు ఇది నచ్చుతుంది నేను చేసేస్తాను దట్ ఈస్ కేటగిరీ టూ నేను మూడు కేటగిరీస్ ఇచ్చాను కదండి ఫస్ట్ కావాలా సెకండ్ కావాలా థర్డ్ కావాలా థర్డ్ విల్ ఓన్లీ ఫ్లో ఫ్రమ్ హియర్ న్యాచురల్ యాక్సెప్టెన్స్ ఇఫ్ ఇట్ ఈస్ రైట్ దెన్ ఓన్లీ ఇట్ విల్ లీడ్ టు మ్యూచువల్ హ్యాపీనెస్ లేకపోతే ప్రతి వాడు కోపం వచ్చినా నేనే కరెక్ట్ అనుకుంటాడు ఏం చేసినా నేనే కరెక్ట్ అనుకుంటాం సో ఇట్ వోంట్ వర్క్ దేర్ ఇట్ వోంట్ వర్క్ దేర్ సో ఐదర్ ఇట్ విల్ ఫెయిల్ హియర్ ఆర్ ఇట్ విల్ ఫెయిల్ హియర్ రైట్ ఈ రెండింటిలో పాస్ అయితే దట్ ఈస్ రియలైజేషన్ దట్ ఈస్ నాట్ ఓన్లీ గుడ్ థింగ్ టు యూ ఇట్ విల్ డూ గుడ్ టు ఎవ్రీబడి దట్స్ వాట్ ఈస్ దట్స్ వై ఐఎమ్ టెలింగ్ ఇట్ ఈస్ యూనివర్సల్ ఎస్ సార్ ఫర్ దట్ అండర్స్టాండింగ్ ఈస్ రిక్వైర్డ్ దట్ ఈస్ యు ఆర్ నాట్ గోయింగ్ నా ఇట్ ఈస్ నాట్ నేచురల్లీ యాక్సెప్టబుల్ టు యాక్చువల్లీ ఓకే యు ఆర్ డూయింగ్ అకార్డింగ్ టు యువర్ విల్ అండ్ విష్ సార్ ఫోన్ కాల్ Yes sir, I am listening. Please go ahead. Hello? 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 Yes sir. Can I put a question sir? I am not able to hear you sir. Can I put a question sir? Yes sir. Yes? Sir, can you reduce your volume there? Yes sir. Okay sir, go ahead. Sir, I am speaking from Kamam sir. Okay. SRB in a common government college, sir. Yeah. My doubt is basic, sir. My problem is what you are saying is you are looking at the problem on a peripheral level. In a conflictive society, how can the mutual happiness be possible? Sir, first question is, my first answer is whether you want it or not. First settle that. Let us settle that first. My answer to your question is, this is a conflicting society. Yes, I agree. In a society is conflicting. Yes, sir. Happiness as a value, is it possible? Yes, sir. First, whether we want it or not, let us finalize that first. Yes, we are. You don't want this, sir. Yes, sir. Yes. You put a question, sir. Everybody should respect. Everybody should respect. It's not a question at all. How can you say the question? It is the obvious thing. But the next question I am asking, are we able to respect everybody? Yes, we are supposed to be the kind of question at all, I would say. Then we want to learn from you. Oh, no, no, sir. When we are discussing a serious thing, yes, sir. Discussing a different idea, therefore I want to get clarified about you, sir. One more thing is that there is a point like education from within, education from outside, sir. Oriental education insists that the education must be from within. Western education is from outside. When our intervention at this point of time, is it from outside or from within? What, sir?
generally education has got two concepts according to my limited understanding, sir. Okay, the sir. Understanding is, yes, a person can be educated, yes, from outside. Okay. Outside. Okay. A person can be educated from inside. It is. Okay. Oriental philosophy, Tagore, Aurobindo, Vivekananda, they all believe that a person can be educated from within. Okay. And Western system demands that a person can ask, for example, they say that from without. Hmm. When we are trying to inject any value from outside, hmm, in a conflicting society, it will be not possible for mutual action, what I am saying. Hmm. Sir, you are asking question or a comment? No, it's a question, sir. You are giving an impression that it is mutual happiness. It is possible. It can be possible. You filter that desire. Yeah, sir. You are saying like that. Yeah, I am answering, sir. Yes. I am answering. Yes. Yeah, whatever I am discussing is a information for all of us to understand ourselves. Now, whatever is coming from outside is external. This external thing should encourage a person to understand internal. So, currently we are forgetting internal and going on external, which is related to body, right. So, there are lot of trivialities in that. So, the difference between essence and form, right, the difference between essence and form that we have lost. Form we are thinking as essence. Form we are thinking as essence. So, there is a need to understand the difference between what is form and what is essence. So, essence can be understood only by inculcating value education, otherwise it is not possible. Whatever you do, it is not possible, right. So, that value education without understanding self or without studying self, it is not possible. Whatever I am giving here is a proposal. Whether it is like that or not, it is up to you to verify. It is up to you to verify whether it is like that or not, right. Now, things are, you only told there is a contradiction. Whether we want clarity or not, that we should decide first. Yes, if there is agreement, then we will work for clarity. If there is no agreement, then we will stop there. Yes, sir. Next question. Hello. Yes, sir. Government agriculture pichukundandi. Yes, sir. సార్ రిలేషన్స్ కి హ్యాపీనెస్ కి మధ్య మళ్ళీ కాంట్రాడిక్టరీ ఉంటుంది కదా ఏం సార్ రిలేషన్ కి yes sir హ్యాపీనెస్ కి మధ్య కాంట్రాడిక్టరీ ఉంటుంది ఫర్ ఎగ్జాంపుల్ నేను గనక ఒకవేళ అవతల మాట గనక నేను వినకపోతే రిలేషన్స్ దెబ్బతింటాయి నేను వాళ్ళు ఏం చెప్తే అది నేను గనక యాక్సెప్ట్ చేస్తే హ్యాపీనెస్ వస్తుంది ఓకే ఈ రెండు కాంట్రాడిక్టరీ అయింది కదా అందరు ముందు ఏది హ్యాపీనెస్ ఇంపార్టెంటా మెయింటెనెన్స్ ఆఫ్ రిలేషన్స్ ఇంపార్టెంటా మీరు చెప్పండి సార్ మీ ఒపీనియన్ ఏంటి మన రిలేషన్స్ అలాగే మెయింటైన్ చేయాలి అంటే సంటైమ్స్ వి హావ్ టు ఫోర్గో ది హ్యాపీనెస్ ఆఫ్ అదర్స్ అస్ వెల్ అస్ అవర్ సెల్ఫ్ ఆల్సో యా యా సో దట్ ఇస్ వాట్ ఎగ్జాక్ట్లీ ఐ యామ్ టాకింగ్ yes ఇప్పుడు ఏమైందంటే నా మాన్యతలు ఎదుటి వాడి మాన్యతలు మై కండిషనింగ్ అండ్ అదర్ పర్సన్స్ కండిషనింగ్స్ ఆర్ మ్యాచింగ్ దెన్ ది అదర్ పర్సన్ ఇస్ గుడ్ ఫర్ మీ ఇఫ్ మై కండిషనింగ్స్ అండ్ అదర్ పర్సన్స్ కండిషనింగ్స్ ఆర్ నాట్ మ్యాచింగ్ దెన్ అదర్ పర్సన్ ఇస్ నాట్ గుడ్ ఫర్ మీ ఐ హావ్ టు సాక్రిఫైస్ ఫర్ ది అదర్ పర్సన్ Yes. So, okay. Sacrifice is the key element. Yes, sir. No. That is not key element. I have to continue. Okay. I have to continue. Okay. If that is a key element, I need not talk. Okay. Let me give a practical example which we are facing in day-to-day life right now. Right now we are facing practical example. No hypothetical. Just check. I gave one example. Ikkada. Siksha samskaram daggar vachanu kada. Anushasanam nundi swanushasanam ki raavale ani cheppanu. Now, I went for shopping with my son. Ade paste example cheptunnanu, continue chestunnanu. Nenu vellin tarvata akkada emantara supermarket lo aa shop lo chaala paste lu unnai. So nenu em chesanante, I took this Binaka toothpaste. Okay, maa abbay em annadu ante nana Pepsodent kondam annadu. So now there is a conflict. What should I buy? I should buy Binaka or I should buy Pepsodent? Pepsodent. Okay. If I have money only to buy one, Pepsodent? Yeah. Okay. So now what is happening? Pepsodent. Vaadiki em kavalo vaadiki teliyadu. Naake em kavalo naaku teliyadu. This is the issue, sir. Endukante nenu chinnappudu nunchi Binaka alavata ayindi naaku.
మా ఫాదర్ అలవాటు చేశాడు కాబట్టి నేను అది కొందాం అనుకుంటున్నాను, మా అబ్బాయి ఈ మధ్య టీవీలో చూస్తున్నాడు కాబట్టి అది కొందాం అనుకుంటున్నాడు. అయితే వాడికి ఏం కావాలో వాడు అడిగినప్పుడు నేను కొనిచ్చేసాను అనుకోండి, ఎందుకు కావాలని అడుగుతున్నాడో తెలియక నేను వాడు ఏది అడుగుతే అది ఇచ్చేసాను. దిస్ ఈజ్ వన్ ప్రాబ్లం. సెకండ్, ఒకవేళ నేను బినాకానే తీసుకున్నాను అనుకోండి, వాట్ విల్ హ్యాపెన్? నో నో, అలా కాదండి. సో నేను సంపాదించినప్పుడు నా ఇష్టం వచ్చింది కొనుక్కోవచ్చు అని డిసైడ్ అవుతాడు మా అబ్బాయి. క్లియర్? దిస్ ఈజ్ వెరీ ఇంపార్టెంట్ థింగ్ సార్. ఓకే, ఎగ్జాంపుల్ కెన్ బి స్మాల్ థింగ్ బట్ ఐఎమ్ ట్రయింగ్ టు ఎక్స్ప్లెయిన్ సమ్ కాన్సెప్ట్ ఆన్ దట్. నౌ వాట్ ఈజ్ ఇంపార్టెంట్? నౌ మై సన్ ఈజ్ డ్రివెన్ బై ప్రీ కండిషనింగ్స్. ఎలా? హీ సీయింగ్ అడ్వర్టైజ్మెంట్స్ ఆర్ హీస్ ఫ్రెండ్స్ అండ్ అదర్ థింగ్స్. సో అందుకు పెప్సోడెంట్ ఫిక్స్ అయింది. నేను మా ఫాదర్ చెప్పాడు కాబట్టి బినాక ఫిక్స్ అయ్యాను. కాన్ఫ్లిక్ట్ ఇక్కడ. ఓకే, ఇప్పుడు డబ్బులు ఉన్నాయి కాబట్టి రెండు పేస్టులు కొంటున్నాం, వాడికి పెప్సోడెంట్, నాకు బినాక, వాడికి పెప్సోడెంట్. దట్స్ వాట్ ఈస్ హ్యాపెనింగ్ నా. సో మెనీ వెరైటీస్ ఆఫ్ సోప్స్ ఆర్ కమింగ్ ఇన్ హోమ్. ఓకే, మెనీ మెనీ వెరైటీస్ ఆర్ కమింగ్. వై? బికాస్ వీ డోంట్ వాంట్ టు ఫైట్ ఆన్ దట్ కైండ్ ఆఫ్ ఇష్యూస్. దట్ ఈస్ ద ప్రాబ్లం. సో ప్రాబ్లం అక్కడ లేదండి, ప్రాబ్లం శిక్షా సంస్కారంలో ఉంది. ఏంటంటే బినాకానే ఎందుకు కొనాలని నాకు తెలియదు, పెప్సోడెంటే ఎందుకు కొనాలని వాడికి తెలియదు. బోత్ ఆర్ హియర్ యాక్చువల్లీ. ఐ ఆమ్ హియర్, మై సన్ ఈజ్ హియర్. సో వీ విల్ ఫైట్ హియర్. దెర్ ఈజ్ కాంప్రమైజ్ హియర్. ఓకే, ఇద్దరిలో ఎవరన్నా ఒకరు ఇక్కడ ఉండాలి. ఇక్కడ లేరనుకోండి, దెర్ ఈజ్ ఫైట్ ఆర్ దెర్ ఈజ్ కాంప్రమైజ్. ఈ కాంప్రమైజ్లో ఏమవుతుందంటే కొంచెం దూరం వెళ్ళిన తర్వాత వీ లూజ్ అవర్ పేషెన్స్. వీ లూజ్ అవర్ పేషెన్స్. ఓకే, సో అందుకనే సంబంధాలను అప్పుడప్పుడు భరిస్తాం అంతే. ఓకే, ఊరుకుంటాం. సో వాట్ ఐఎమ్ ట్రయింగ్ టు టెల్ ఈజ్, సే ఇఫ్ మై సన్ వాంట్ టు క్రాస్ ద రోడ్, అట్ ద ఏజ్ ఆఫ్ 5 ఇయర్స్, ఓకే, అట్ ద ఏజ్ ఆఫ్ 5 ఇయర్స్ వదిలేయాలా? వదిలేయద్దు. అట్ ద ఏజ్ ఆఫ్ 20, ఇఫ్ యూ వాంట్ టు క్రాస్ ద రోడ్, షెల్ ఐ హోల్డ్ హిస్ హ్యాండ్? నో. క్లియర్గా ఆన్సర్స్ వచ్చాయి. 5 ఇయర్స్ అప్పుడు వదిలేయద్దు, 20 ఇయర్స్ అప్పుడు వదిలేయాలి. మధ్యలో ఎప్పుడు వదలాలి? ఈ మధ్యలో ఎప్పుడు వదిలేయాలి? దట్ ఈస్ ద బిగ్ ప్రాబ్లం సార్, దట్ ఈస్ ద బిగ్ ప్రాబ్లం. ఓకే, రిలేషన్లో వచ్చే ప్రాబ్లం అక్కడ ఉంది. మై సన్ ఫీల్స్ దట్ హీ నోస్, ఐ ఫీల్ హీ డజంట్ నో. రైట్? క్లియర్? దిస్ ఈస్ ద టస్సిల్ బిట్వీన్ ఫాదర్ అండ్ ఫాదర్ ఆర్ పేరెంట్స్ అండ్ చిల్డ్రన్. ఐల్ టేక్ ద ఫోన్ కాల్ అండ్ దెన్ కంటిన్యూ దిస్ ఎగ్జాంపుల్. ఎస్ సార్, హలో. ఎస్ సార్, నమస్కారం. హలో సార్. ఎస్ సార్, మధ్యలో ఆపండి సార్, నేను కంప్లీట్ చేయలేదు. నేను అంటే కాలేజీ పరంగా మా పిల్లలతో వచ్చేటప్పుడు డీలింగ్స్ వచ్చేటప్పుడు డిఫరెన్స్ గా ఉంటాయి. ఎస్ సార్, ఒకటి చెప్పండి సార్. ఎందుకంటే ఒకడేమో స్పోర్ట్స్ వెళ్ళాలంటాడు. ఎస్ సార్, లాస్ట్ పీరియడ్ క్యాన్సిల్ చేయమంటాడు. లేకపోతే ఇంకోటి వచ్చేమో నా క్లాస్ ప్రాక్టికల్ చెప్పంటాడు. ఇలా కాంట్రడిక్టరీగా వచ్చినప్పుడు హ్యాపీనెస్ కి ఇంపార్టెన్స్ ఇవ్వాలా, లేకపోతే ఆ రిలేషన్స్ మొత్తం దెబ్బతింటే మాకున్న పిల్లలకి? అందుకే ఎగ్జాంపుల్ గా తీసుకోవాలి. అదే సార్, నేను ఏమంటున్నానంటే ఇప్పుడు ఇవాళ వచ్చిన సమస్యలు ఇవాళ సాల్వ్ చేయలేము సార్. We will not be able to solve the problems which we are facing now, right now. For that, we need time of understanding. It is required. We have to give time to ourselves first to understand where is the root of this problem. Okay, root of this problem is not this toothpaste or something. It is somewhere else. Okay, it is somewhere else. That's what is required. ఏంటంటే ఇంట్లో కన్వర్జేషనే లేదండి. రైట్? పిల్లలతో ఏమి కన్వర్జేషన్ లేదు, చాలా తగ్గిపోయింది. కన్వర్జేషన్ ఉన్నా ఎలా? ఎగ్జామ్ ఎప్పుడు, ఎన్ని మార్కులు వస్తాయి ఈసారి, అసలు ర్యాంక్ వస్తుందా రాదా, ఫీజు ఎప్పుడు కట్టాలి, ఇవన్నీ టార్చరింగ్ క్వశ్చన్స్. అవునా కాదా చెక్ చేసి చూడండి ఒకసారి. అవును కదా? అయితే ఇప్పుడు ఏమవుతుందంటే, లైక్ అదే ఎగ్జాంపుల్ నేను కంటిన్యూ చేస్తున్నాను అదర్ బికాస్ అదర్ క్వశ్చన్స్ ఆర్ కమింగ్. సో ఆ క్వశ్చన్, ఆ ఎగ్జాంపుల్లో ఏంటంటే, అట్ 5 ఇయర్స్ ఐ విల్ నాట్ లీవ్ మై సన్, అట్ 20 ఇయర్స్ ఐ హ్యావ్ టు లీవ్. మధ్యలో ఎక్కడ వదిలేయాలి? దట్ ఈస్ అ టసిల్ రైట్ నౌ. మధ్యలో ఎక్కడ వదిలేయాలంటే, టిల్ ద టైమ్ ఐ గెట్ కాన్ఫిడెన్స్, టిల్ ద టైమ్ మై సన్ ఫీల్స్ దట్ మై ఫాదర్ ఈజ్ విత్ మీ. ఓకే, హీ షుడ్ గెట్ అష్యూరెన్స్ దట్ ఐ కెన్ క్రాస్ ద రోడ్. దీనికి టైం పడుతుందండి, కన్వర్జేషన్ కావాలి. ఓకే, సో నేను వాడిని చేయి పట్టుకొని క్రాస్ చేయించాను కొద్ది రోజులు, దాని తర్వాత చెయ్యి వదిలేశాను, ఫింగర్ ఇచ్చాను, నీకు కావాల్సినప్పుడు పట్టుకో, తర్వాత వదిలేయని, కానీ నేను కూడా నీతో నడుస్తాను అని. రైట్? అలా చేయకుండా పట్టుకునే ఉన్నామనుకోండి, వాట్ మై సన్ టెల్స్, అంతా మీరే చేశారని డైలాగ్ వస్తుంది. రైట్? అంతా మీరే చేశారని. సో వీఆర్ బిహేవింగ్ లైక్ దట్ రైట్ నౌ. రిస్ట్రిక్షన్ ఆఫ్ ఫ్రీడమ్. వై? వెన్ దెర్ ఈజ్ నో కన్వర్జేషన్ దట్ కైండ్ ఆఫ్ థింగ్ కమ్స్. అట్ హోమ్ దెర్ షుడ్ బి కన్వర్జేషన్. వీ నీడ్ టు అండర్స్టాండ్ హౌ మెనీ ఫ్రెండ్స్ ఆర్ దేర్ టు మై చిల్డ్రన్.
ఓకే కొత్త ఫ్రెండ్స్ అవుతున్నారా, వీడి లాంగ్వేజ్ మారుతుందా, ఎట్లా ఉంది, వీడి అలవాట్లు ఎలా అవుతున్నాయి, ఇవన్నిటికీ టైం కావాలి. మనం ఇంటికి వచ్చాం, ఇంటికి వచ్చిన తర్వాత బిజీ షెడ్యూల్ ఆఫీస్ నుంచి ఇంటికి వచ్చిన తర్వాత వీ వాంట్ వాడు ఏదో టీవీ చూస్తున్నాడు, క్రికెట్ చూస్తున్నాడు, అరే ఏం రా చదువుకునేది లేదు వెళ్ళిపో, మనం కూర్చున్నాం అక్కడ. రైట్, ఇది హైపోథెటికల్ కాదండి, ఇది రియల్ థింగ్ హ్యాపెనింగ్ ఎట్ హోమ్. ఓకే, యూ చేంజ్ ఛానల్, నెక్స్ట్ ఛానల్, నెక్స్ట్ ఛానల్, నెక్స్ట్ ఛానల్, ఏ ప్రోగ్రామ్స్ ఏం బాగా రావట్లేదు, వీ హవ్ నాట్ డిసైడెడ్ వాట్ ప్రోగ్రామ్ టు వాచ్. రైట్, దట్ ఈస్ ద కన్ఫ్యూజన్. ఓకే, డిజైర్, మెనీ మెనీ డిజైర్స్ ఆర్ యాక్టింగ్ ఎట్ వన్ పాయింట్ ఆఫ్ టైమ్, వీ వాంట్ టు సాటిస్ఫై ఎవ్రీథింగ్. ఓకే, అండ్ వీఆర్ నాట్ సాటిస్ఫైడ్ విత్ ఎనీథింగ్ దేర్. థింకింగ్ ఈజ్ ఆల్సో లైక్ దట్, అండ్ ఎక్స్పెక్టేషన్ దట్ ఈస్ ఆస్వాదన ఈజ్ ఆల్సో లైక్ దట్. దిస్ ఈస్ ద కన్ఫ్యూజన్, వీ హ్యావ్ టు క్యాచ్ దిస్ ఇమాజినేషన్. ఓకే, వెన్ యు ఆర్ వాచింగ్ ఎ గుడ్ మూవీ ఆర్ ఎ సీరియల్, ఓకే, సడన్లీ యువర్ వైఫ్ కేమ్ అండ్ ఆస్క్, షీ ఈజ్ ఆస్కింగ్ సో వాట్ షెల్ వీ డూ ఇన్ డిన్నర్, వీ ఆర్ వెరీ బిజీ, ఆర్ సమ్ చైల్డ్ ఈజ్ క్రయింగ్, వీ గెట్ యాంగ్రీ టు పీక్, సడన్గా అడ్వర్టైజ్మెంట్ వచ్చింది మధ్యలో కమర్షియల్ బ్రేక్, అప్పుడు వెళ్తామని, అరే నాన్న పండు అని. దిస్ ప్రాక్టికల్ థింగ్ అండి, యూ అబ్జర్వ్. ఓకే, ఇన్ మై నరేషన్ దేర్ కెన్ బి సమ్ ఎగ్జాగరేషన్ బట్ యూ సీ వాట్ ఈస్ హ్యాపెనింగ్ ఇన్ యువర్ హోమ్, హౌ మచ్ టైమ్ యూ హ్యావ్ ఫర్ యువర్ హస్బెండ్, హౌ మచ్ టైమ్ యూ హ్యావ్ యువర్ ఫర్ యువర్ వైఫ్ ఆర్ కిడ్స్. ఓకే, సో దెన్ సీ దాట్ అండ్ వాట్ ఈస్ ద కంటెంట్ ఆఫ్ కన్వర్జేషన్ అండ్ దెన్ యూ ట్రై టు అండర్స్టాండ్. ఓకే, ఇఫ్ ఐఎమ్ వాట్ ఐఎమ్ టెలింగ్ ఈజ్ రైట్ దెన్ లెట్ అస్ లిసన్ ప్రాపర్లీ, వాట్ ఐఎమ్ టెలింగ్ ఈజ్ రాంగ్ ఓకే దెన్ యూ హ్యావ్ టు వాట్ రీమోల్డ్ సమ్ ఆఫ్ ద థింగ్స్. ఓకే, క్వశ్చన్, టెలిఫోన్ వస్తుంది మేడం, యా ఫోన్, ఓకే మేడం, నో ఫోన్ ఈస్ నాట్ దేర్, యూ కెన్ ఆస్క్. హలో సార్, ఒక జనరల్ టాపిక్ సార్. హలో హలో హలో, ఎస్ సార్, నమస్తే సార్, నేను భీమునిపట్నం గవర్నమెంట్ డిగ్రీ కాలేజ్ నుంచి మాట్లాడుతున్నాను. ఎస్ సార్, తెలుగు లెక్చరర్ అండి, నా పేరు జీవి మురళీ మోహన్. ఎస్ సార్, ఇప్పుడు శిక్షణ సంస్కారం ఈ రెండు విషయాల్లో అనుసరణ, అనుకరణ, అనుశాసనం అనే మూడు విషయాలు చెప్పారు. అవును సార, అనుసరణ, అనుకరణ, ఈ అనుశాసనం అనేవి పూర్వకాలంలో గురుకులాల్లో ఉండేటప్పుడు గురువు గారి దగ్గరే స్టూడెంట్ అలా ఎప్పుడు అవిచ్ఛిన్నంగా ఉంటాడు కాబట్టి అవి చాలా విజయవంతంగా ఉండేవి. హలో, ఎస్ సార్ వింటున్నాను సార్, చెప్పండి. కానీ ఇప్పుడు విద్యార్థి గురువు దగ్గర ఉండే కాలం చాలా తక్కువ, బయట ప్రభావాలు, తల్లిదండ్రులు, టీవీ, సినిమాలు, స్నేహితులు, ఈ ప్రభావం వల్ల ఈ అనుశాసనం అనేది అంత విజయవంతంగా ఉండకపోవచ్చు. అంతేకాకుండా డిగ్రీ కాలేజ్ చదివే స్టూడెంట్ 20 సంవత్సరాల విద్యార్థి అనుశాసనానికి ఎంతవరకు పనికొస్తాడు, దాన్ని అధిగమించి మనం విజయవంతం కావడానికి ఏమైనా మార్గాలు ఉన్నాయా దయచేసి చెప్పండి. ఎస్ సార్, మార్గం ఒకటే సార్, ఏంటంటే మనం స్వానుశాసనంలో ఉంటే వీ విల్ బికమ్ లైక్ ఎ మ్యాగ్నెట్. ఓకే, మనము స్వానుశాసనంలో ఉంటే వీ విల్ బి ఏబుల్ టు ఇంపార్ట్ దట్ ఇన్ ద అదర్ పర్సన్ వితౌట్ ఎనీ డిఫికల్టీ. ఇఫ్ వీఆర్ హియర్ హ్యావింగ్ సమ్ గుడ్ ప్రాక్టీసెస్ ఇన్సైడ్ అస్ బట్ నాట్ అండర్స్టాండింగ్ వై దట్ గుడ్ ప్రాక్టీసెస్ and not understanding the relationship with the other person, then there is a conflict in relationship first. Other person will automatically come here, meer cheppindi nenu enduku cheyali, naa ishtam vachindi nenu chestanu, right, naa ishtam vachindi nenu chestanu, the other person comes in avashasanam, aa lebothe meer chustunnada shape chestaru lebothe cheyyaru. There are so many rules and regulations in offices. Okay, how many of those things we are able to digest properly? అర్థమైంది కదా? సో దీస్ ఆర్ థింగ్స్ విచ్ వీ నీడ్ టు అండర్స్టాండ్ ఫస్ట్. సమ్ థింగ్స్ ఆర్ నాట్ ఓకే, దెన్ లెట్ అస్ చేంజ్ దెమ్. సమ్ థింగ్స్ ఆర్ ఓకే, లెట్ అస్ ఫాలో దెమ్ వితౌట్ క్రిబ్బింగ్, రైట్? సో ఇట్ ఈస్ ఫర్ అస్ రైట్ నౌ, ఇట్ ఈస్ ఫర్ అస్ రైట్ నౌ. నెక్స్ట్ లెవెల్ మేబీ వెన్ వీ గో టు టుమారో వెన్ వీ డిస్కస్ అబౌట్ ఫ్యామిలీ అండ్ సొసైటీ, దెన్ వీ విల్ డిస్కస్ అబౌట్ ద అదర్ పర్సన్. నౌ ఇట్ ఈస్ ఇన్, ఇట్ ఈస్ అస్ రైట్ నౌ. ఎన్ని అంశాలలో ఇక్కడ ఉన్నాము మనము, ఎన్ని అంశాలలో ఇక్కడ ఉన్నాము, ఎన్ని అంశాలలో ఇక్కడ ఉన్నాము. దేర్ ఆర్ సమ్ థింగ్స్ విచ్ వీఆర్ ట్రయింగ్ టు స్ట్రగుల్ ఆర్ విచ్ వీఆర్ స్ట్రగులింగ్ అండ్ ఫైటింగ్, వీఆర్ నాట్ హ్యాపీ. దేర్ ఆర్ సమ్ థింగ్స్ తప్పదు అని చేయాల్సి వస్తుంది. ఓకే, దేర్ ఆర్ సమ్ థింగ్స్ విచ్ ఎవరు చెప్పినా చెప్పకపోయినా మనం ఇక్కడ ఉంటామండి. ఓకే, వెన్ యూ టేక్ ఎ క్లాస్ ఈజ్ హ్యావింగ్ సే 100 students, 10 to 15% of students, 15% of students
15 స్టూడెంట్స్, మీరు చెప్పినా చెప్పకపోయినా వాళ్ళు చదువుకుంటారండి. 15% ఆఫ్ స్టూడెంట్స్ మీరు ఏం చెప్పినా కుదరదు. ఓకే, ద ఫోకస్ ఈజ్ దిస్ 70. యూజువలీ ఈ 15% వాళ్ళు దే ఆర్ హీరోస్ అండ్ హీరోయిన్స్, రైట్? దోస్ హూ ఆర్ స్టాండింగ్ అగేన్స్ట్ ద సిస్టమ్. దీస్ పీపుల్ ఆర్ డివైడెడ్. నౌ ఈ 70% మంది ఇటు వెళ్తున్నారా ఇటు వెళ్తున్నారా అనేదే టీచర్ యొక్క టార్గెట్. ఓకే, దిస్ 15 ఆర్ హియర్, దిస్ 15 ఆర్ హియర్, దిస్ 70 ఆర్ హియర్. టీచర్స్ డ్యూటీ ఈజ్ టు బ్రింగ్ దిస్ 70 టు హియర్, రైట్? సో వేర్ టీచర్ షుడ్ బి? హియర్. సో టీచర్ హూ ఈజ్ ఏబుల్ టు బ్రింగ్ దెమ్ హియర్, ఆటోమేటికలీ టీచర్ కెన్ సెల్ఫ్ స్టడీ దట్ ఐఎమ్ హియర్. ఓకే, టీచర్ హూ ఈజ్ థింకింగ్ దట్ నథింగ్ ఈజ్ పాసిబుల్, ఇట్ ఈజ్ నాట్ ఓకే, రైట్? నౌ టీచర్ హ్యాస్ టు సర్చ్ ఫర్ ద వేస్ టు డూ సంథింగ్, ఓకే, నాట్ వేస్ టు అవాయిడ్ సంథింగ్. ఓకే, ఇఫ్ వీ ఆర్ వాంట్ టు అవాయిడ్ సంథింగ్, లెట్ ఇస్ లీవ్ దట్. లెట్ అస్ స్పెండ్ మోర్ ఎనర్జీ ఆన్ వాట్ వీ క్యాన్ డూ. ఓకే, బికాస్ వీ వాంట్ మీన్స్ ఐ వాంట్ టు స్పెండ్ మై ఎనర్జీ ఇన్ వాట్ ఐ క్యాన్ డూ. ఓకే, వై టు స్పెండ్ మోర్ ఎనర్జీ ఆన్ వాట్ ఐ కెనాట్ డూ, రైట్? దట్ ఓన్లీ స్లోలీ హ్యావ్ టు స్ట్రెంగ్థెన్. ఎస్ సార్, ఫోన్ కాల్. హలో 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 ఎస్ మేడం, గో ఆన్. హలో ఎస్ మేడం. సార్, ఈ కాన్సెప్ట్ అనేది తగ్గాలి అంటే సెల్ఫ్ రియలైజేషన్ అనేది ఉండాలి కదా సార్? సెల్ఫ్ రియలైజేషన్ వస్తే తప్ప కాన్సెప్ట్ అనేది పూర్తిగా అవాయిడ్ చేయటం అనేది ఏ సందర్భంలోనూ సమాజంలో జరగటం లేదు సార్. ఒక స్టూడెంట్ అవని ఒక లెక్చరర్ అవని ద రిలేషన్ బిట్వీన్ ద హెడ్ ఆఫ్ ది డిపార్ట్మెంట్ ఆర్ హెడ్ ఆఫ్ ది ఇన్స్టిట్యూట్ ఆర్ స్టూడెంట్ ఆర్ ఎనీథింగ్. సో హౌ ఈస్ ఇట్ పాసిబుల్ టు బ్రింగ్ సెల్ఫ్ రియలైజేషన్ ఇన్ ఆల్? సో కాన్సెప్ట్ ఇస్ దేర్, కంటిన్యూస్లీ ఇట్ ఇస్ దేర్. ఒకళ్ళు అర్థం చేసుకున్నా ఇంకోటి చేసుకునే స్థితిలో ఉండదు. అలాంటప్పుడు దాన్ని ఏ రకంగా బ్యాలెన్స్ చేయాలి? ఆ బ్యాలెన్సింగ్ అనేది ఇట్ ఇస్ వెరీ డిఫికల్ట్ ఇన్ ఆల్ ఇన్స్టిట్యూషన్స్. ఒకళ్ళు తప్పనిసరిగా అంగీకరించాలి మీరు చెప్పిన అనుశాసనం ప్రకారము అనుశాసనంలో వచ్చే కాన్ఫ్లిక్ట్ ని ఎదుర్కోవాలి అంటే అనుశాసనంలో అది నేచురల్ లాస్ అనేటువంటివి ఒకరు తప్పనిసరిగా లూజ్ అవ్వాలి కదా సార్, వెదర్ ఇట్ ఈస్ కరెక్ట్ ఆర్ నాట్. మనం కరెక్ట్ ప్రకారమే వెళ్ళాలి అనుకుంటాము. ఆ కరెక్ట్నెస్ అనేటువంటిది బేసిక్ ప్రిన్సిపల్స్ ఆఫ్ ఎథికల్ వాల్యూస్ లో ఉన్నాయి. విత్ ఎట్ వాల్యూస్ వీ కెన్ సే అండ్ కన్వర్టెడ్ ఇన్ టు ఎథిక్స్. ఓకే, దెన్ ఇన్ దిస్ సచ్ టైప్ ఆఫ్ కాన్ఫ్లిక్ట్ హౌ కెన్ వి బ్యాలెన్స్ అవర్ సెల్ఫ్? అవర్ సెల్ఫ్ అనేది తెలిస్తే వీ కెన్ బ్యాలెన్స్ అండ్ హౌ ఇట్ ఈస్ పాసిబుల్ సెల్ఫ్? ఇట్ ఈస్ పాసిబుల్. యూ ట్రై టు సీ ఆన్ వాట్ యు ఆర్ స్పెండింగ్ టైమ్, on what you are spending time, this desire, thought and expectation. Okay, desire, thought and expectation, then imagination antunanu kalpana sheelata. Mee kalpana sheelata deni paina spend chestunnaru? Okay, deni paina spend chestunnaru? So there are 6 items on which you spend, right? First, the suvidha. Suvidha. Rondavadi shariramu. సువిధ ఈజ్ ఫెసిలిటీస్. రెండవది శరీరము. మూడవది సంవేదన. సంవేదన సెన్సేషన్. నాలుగవది సంబంధము రిలేషన్షిప్. ఐదవది స్వయము సెల్ఫ్. ఆరవది శూన్యము ఎగ్జిస్టెన్స్. Okay, where is my thinking going on in these 6 items? Okay, if my thinking is going on this lower 3, okay, my majority of my living is in animal consciousness. If my thinking majority of times it is going on the upper 3, okay, I am
ట్రయింగ్ టు బీ ఇన్ హ్యూమన్ కాన్షియస్నెస్, ట్రయింగ్ టు బీ అండి. ఓకే, సో సువిధ శరీరము సంవేదన సంబంధము స్వయము శూన్యము. యాక్చువల్లీ దీన్ని శూన్యము అంటాం అండి. ఓకే, శూన్యము. ఐల్ టెల్ వై ఇట్ ఐఎమ్ కాలింగ్ ఇట్ యాజ్ శూన్యము. ఐల్ టెల్ ఆన్ ద థర్డ్ డే ఆర్ ఫోర్త్ డే. దీస్ సిక్స్ థింగ్స్ ఆర్ దేర్. ఓకే, సో నౌ యూ సీ యువర్ ఇమాజినేషన్ ఇస్ ఇప్పుడు రైట్ దిస్ మూమెంట్ యు ఆర్ థింకింగ్ ఆన్ సంథింగ్. ఓకే, వాట్ ఈస్ దట్ సంథింగ్? చెక్ దట్. వాట్ ఈస్ దట్ సంథింగ్? మేబీ యూ మే బీ థింకింగ్ ఎప్పుడు లంచ్ అవుతుంది, ఇవాళ ఎన్ని గంటలకు క్లోజ్ చేయొచ్చు, ఎప్పుడు వెళ్ళొచ్చు, అరే హైదరాబాద్కి వచ్చాం కదా షాపింగ్ చేయమని చెప్పారు, ఇది కొనమన్నారు, ఫోన్ చేయాలి, సడన్గా ఫోన్ రింగ్ అయ్యింది, ఎన్నో వస్తున్నాయి ఒకటేసారి. అట్ దిస్ మూమెంట్ సో మెనీ థింగ్స్ ఆర్ కమింగ్. వస్తున్నాయా రావట్లేదా? ఓకే, ఇక్కడ ఇక్కడ చేయాల్సింది ఏంటి చెక్ చేయండి. ప్రైమరీ థింగ్ వాట్ వీ క్యాన్ డూ హియర్ బై సిట్టింగ్ లిసనింగ్ టు ద క్లాస్. సో ఇప్పుడు ఇవన్నీ తిరుగుతున్నప్పుడు హౌ ఇట్ ఈస్ పాసిబుల్ టు లిసనింగ్ టు ద క్లాస్? ఇవన్నీ కూడా నా డిజైర్సే కదా. సో ఇప్పుడు ఏ డిజైర్కి నేను ఇంపార్టెన్స్ ఇస్తున్నాను అనేది నా చేతిలో ఉందా, ఇంకెవరి చేతిలో ఉందా? మన చేతిలో ఉండాలి. సో ఇఫ్ ఐఎమ్ లిసనింగ్ టు దిస్ క్లాస్ అటెంటివ్లీ, దెన్ మై కాన్సన్ట్రేషన్ లెవెల్ విల్ బి వెరీ హై. ఇఫ్ ఐఎమ్ థింకింగ్ ఆన్ సో మెనీ థింగ్స్, దెన్ మై కాన్సన్ట్రేషన్ లెవెల్ విల్ బి వెరీ వెరీ లో, రైట్? సో నా లో కాన్సన్ట్రేషన్ లెవెల్తో చేసిన పని పర్ఫెక్షన్ పర్ఫెక్ట్గా ఉంటుందా, హై కాన్సన్ట్రేషన్తో చేసే పని పర్ఫెక్ట్గా ఉంటుందా? ఓకే, సో హై కాన్సన్ట్రేషన్తో చెయ్యాలి అంటే ఈ పని నేను చెయ్యాలనుకోవాలి. అదర్వైజ్ వాట్ హ్యాపెన్స్, ఇది ఎవరో చెప్పారు కాబట్టి నేను చేస్తున్నాను, దిస్ ఇస్ నాట్ మై వర్క్, రైట్? సో ఇప్పుడు ఏ పని అయినా సరే దిస్ ఇస్ నాట్ మై వర్క్, దిస్ ఇస్ నాట్ మై వర్క్, దిస్ ఇస్ నాట్ మై వర్క్ అనుకుంటే వాట్ ఈజ్ మై వర్క్, దట్ ఈజ్ వాట్ వీ హ్యావ్ టు ఫైనలైజ్. వాట్ ఈజ్ మై వర్క్? ఏం చెయ్యాలి? ఇప్పుడు ఏమైందంటే పని చేస్తున్నప్పుడు రెండు రకాలుగా పనులు చేస్తున్నామండి. మొదటిది భయం, ఫియర్ ఆఫ్ పనిష్మెంట్, ఫియర్ ఆఫ్ పనిష్మెంట్. రెండవది అట్రాక్షన్ ఆఫ్ రివార్డ్, రివార్డ్. ఓకే, ఏ పని చేస్తున్నా సరే భయంతో కానీ లేకపోతే ప్రలోభనంతో కానీ పని చేస్తున్నాం. ఈ రెండింటి మధ్యలో తిరుగుతుంది మన సైకిల్. ఓకే, ఇంకోటి ఏంటంటే యా జాబ్ సాటిస్ఫాక్షన్, దట్ ఐఎమ్ రైటింగ్ హియర్, ఫ్రీడమ్. దిస్ ఇస్ ద థర్డ్ వన్, దట్స్ వాట్ యుర్ టెలింగ్ ఇస్ దిస్ వన్. సో ఇది ఫ్రీడమ్, స్వతంత్రంగా చేయడం అనేది ఇది. ఈ రెండు పరతంత్రంగా చేయడమే. ఏంటి, ఫియర్ ఆఫ్ పనిష్మెంట్ ఆర్ అట్రాక్షన్ ఆఫ్ రివార్డ్. ఓకే, సో ఇప్పుడు మన జాబు ఇక్కడ ఉండాలా, ఇక్కడ ఉండాలా? ఫ్రీడమ్లో ఉండాలి. అయితే నేనేం చేయాలనుకుంటున్నానో ఆ పని నేను ఎంచుకున్నప్పుడు ఇక్కడ ఉంటానండి, రైట్? నేను ఏం చేయాలో తెలియదు, ఏదో పని వచ్చింది నాకు, ఆ పని చేస్తున్నాను. ఓకే, అది ఇక్కడ ఉంటుంది. ఫస్ట్ కొద్ది రోజులు ఇక్కడ ఉన్నట్టు అనిపిస్తుంది, మళ్ళీ ఇక్కడ ఉంటుంది, మళ్ళీ ఇక్కడ ఉంటుంది, మళ్ళీ ఇక్కడ ఉంటుంది. సో ఈ దీనిపైన కింద పైన కింద కొట్టుకుంటున్నాము. ఇప్పుడే ఈ టైంలోనే అలసిపోతామండి. వీ గెట్ టయర్డ్ ఇన్ దిస్ వన్, వీ విల్ నెవర్ గెట్ టయర్డ్ ఇన్ దిస్ వన్, వీల్ నెవర్ గెట్ టయర్డ్ ఇన్ దిస్ వన్, వీ గెట్ టయర్డ్ ఇన్ దిస్ వన్, రైట్? సో దిస్ ఈజ్ ఇంపార్టెంట్ ఆర్ దిస్ ఈజ్ ఇంపార్టెంట్? ఓకే, ఫ్రీడమ్ ఈజ్ ఇంపార్టెంట్ అంటే నేనేం చేయాలో నేను నిర్ణయించుకోవాలి కదా. ఓకే, సో అలా చేస్తున్నామా లేకపోతే నా నిర్ణయాలు పరతంత్రంగా వస్తున్నాయా? ప్రీ కండిషనింగ్ ఆధారంగా వస్తున్నప్పుడు ఇక్కడే ఉంటాను నేను, ఫియర్ ఆఫ్ పనిష్మెంట్ అండ్ అట్రాక్షన్ ఆఫ్ రివార్డ్. ఓకే, రైట్? స్వతంత్రంగా చేస్తుంటే రూట్ నెంబర్ వన్, ఇక్కడ నుండి డిసిషన్స్ తీసుకుంటాను, ఐ విల్ బీ ఇన్ ఫ్రీడమ్, ఐ విల్ బీ ఇన్ ఫ్రీడమ్, ఇక్కడ ఉంటాను, రైట్? ఇప్పుడు ఏమైందంటే ఒక క్లాస్ ఉందండి, సడన్గా క్లాస్ లేదు క్యాన్సిల్ అనేటప్పటికీ పీపుల్ ఫీల్ రిలీవ్డ్, హ్యాపీ. ఓకే, రైట్? దట్ ఈస్ నాట్ హ్యాపీనెస్, దట్ ఈస్ నాట్ ఫ్రీడమ్. డిసైడింగ్ వాట్ టు డూ ఈజ్ ఫ్రీడమ్ అండి, నాట్ డూయింగ్ వాట్ వీ డోంట్ లైక్ ఈజ్ నాట్ ఫ్రీడమ్. డిసైడింగ్ వాట్ టు డూ ఈజ్ ఫ్రీడమ్. సో హ్యావ్ వీ డిసైడెడ్ వాట్ టు డూ? వీ హ్యావ్ 20 ఇయర్స్ ఆఫ్ టైమ్ టు డిసైడ్ దట్, 20 ఇయర్స్ ఆఫ్ టైమ్ టు డిసైడ్ దట్. ఓకే, మనం ఏం చేయాలనుకుంటున్నాము అనేది డిసైడ్ అయితే ఎన్ని సంవత్సరాల తర్వాత ఆ పని చేయగలుగుతాం అనేది దట్ ఇస్ అనదర్ థింగ్. ఓకే, సో వీ హ్యావ్ టు డిసైడ్ వాట్ వీ వాంట్ టు డూ. సో ఇప్పుడు వీఆర్ నాట్ డిసైడింగ్ వాట్ వీ వాంట్ టు డూ, వాట్ ఎవర్ అదర్ పర్సన్ ఈజ్ డూయింగ్ వీ వాంట్ టు డూ దట్. సో ఇలా చేసామనుకోండి, దీన్నే పరధర్మం అంటామండి, దిస్ ఈజ్ కాల్డ్ స్వధర్మం. యూ హ్యావ్ డిసైడెడ్ వాట్ టు డూ. ఓకే, సో వెన్ ఐఎమ్ డూయింగ్ సమ్ యాక్టివిటీ, మై ఫీలింగ్ ఈజ్ ఎక్స్, ఆ యాక్టివిటీ అయిన తర్వాత యూ టోల్డ్ దట్ సార్ చాలా బాగుంది, సో మై ఫీలింగ్ హ్యాస్ ఎన్హాన్స్డ్, దట్ ఈస్ 3x.
Some people don't know, no, it should have been like this, like that, all. Okay, that is a comment, that is minus 3x. So, I am bothered about minus 3x and 3x, but what is more important is, ఎవరైనా తీసుకోగలుగుతారా ఇది నా దగ్గర నుంచి నేను పొద్దు నుంచి నేను ఐఎమ్ టేకింగ్ దిస్ క్లాస్ ఐఎమ్ స్టాండింగ్ హియర్ ఐఎమ్ హ్యావింగ్ ఎ ఫీలింగ్ ఆఫ్ సాటిస్ఫాక్షన్ దట్ ఐఎమ్ డూయింగ్ సంథింగ్ మీనింగ్ఫుల్ రైట్ కెన్ యూ టేక్ దిస్ అవుట్ ఆఫ్ మీ యూ కెనాట్ టేక్ దిస్ అవుట్ ఆఫ్ మీ వాట్ యూ కెన్ డూ ఈజ్ అట్ ద మోస్ట్ ఫైనలీ యూ కెన్ కామెంట్ సార్ బాగుంది ఇలా ఉంటే బాగుండేది అలా ఉంటే బాగుండేది ఇవన్నీ నాకు ఫీడ్బ్యాక్లే కదా ఫైనల్గా ఇప్పుడు నాకు నచ్చి నేను చేస్తున్నాను ఇది Okay, the person who is getting maximum benefit is me through this workshop, that's all. Right? Now you are asking a question. When you are asking a question, I am referring to myself whether I have answer or not. Now you are helping me to see that angle inside me. Right? So when you are asking question, if I don't have answer, that is the point for me to work more. Right? Otherwise, whatever question you are asking, I am giving you answer. Right? So if after conducting so many workshops, who is gaining? I am gaining. That's what I told. 6 years it takes for a person to understand the whole content because teacher students will ask information. Madhuri evandi meeru cheppedan kante ekku presentations lone available undi. If I give all presentations to you, that means it is over. No, so many questions come. Then the way we answer, so we will see our angle. Manaku telisina sare, somebody is asking, then we are answering. That is a proof that we know it. Right. So when we have understanding, we will decide things with freedom. We don't cry. When we don't have understanding, we decide things randomly and then we will be in a fear or attraction of reward. This kind of thing. Ekkada undale? Ippudu manam chestunna job ikkada unda, that is we have to test that. We have to test ourselves. Ikkada unda ankonde manam cheyadaniki daarulu vetukutam. Ikkada unda ankonde cheyakunda undadaniki daarulu vetukutam. Yes sir, question. Hello, good afternoon, sir. This is A. Vishweshwara Sharma from Government Degree College, Siddipet, Madhya District, sir. Yes, sir. My question is, sir, these are some of the most abstract things to digest and they take some time to understand and implement, sir. Yes, sir. I request you to provide us with the video lesson, sir, so that we can have them, ruminate them time and again. Yes, sir. I am grateful to you for giving me this opportunity, sir. Thank you very much, sir. Yes, sir. The answer to your question is, all these, whatever is going on is being recorded, sir. And you will be provided with a CD, DVD. Yes, DVD. You can refer. Okay. So, it is, that's why we, let us use this time in a very, very, what, nice manner. Okay. Sir, sir. So, pointed questions. Sir. Yes, sir. And because the paradigm shift needs so much time, as far as my knowledge is concerned, sir. Yes, sir. I agree with you. Sir, sir. Okay, next question. Okay, questions from here. Yesterday, Rosalind madam declared that she is going to give 5 DVDs after this program, sir. Yes, sir. Good. Yeah, this entire thing is being recorded. Madam, please go ahead. Sir, relations annaru kadandi. Avunandi. Relations, sacrifice, happiness annaru. General issue enti ante female vachesi andariki telisindi years together vachesi nadustune undi relations nilipukovali ani. Mee point of view lo em chesthe she is more happy. Yes. Thank you, sir. So now point of view lo manam session post lunch session varaku aagute better. Yeah. So to give answer in short, vivahamu, married life. Okay. So I'll make a statement. Married life. Okay. Vidhivattu sambandhani nirvartistanu anna pratigna vivahamu. Each and every word I will explain. Okay. I'll discuss this maybe almost one day. Okay. So, vidhivattu sambandhani nirvartisthano na pratigna, all words are important in this one. So, we need to understand what is the meaning of vidhi, we need to understand sambandhamu, we need to understand nirvahana, nirvana kadandi, nirvahana, okay, fulfilling that, and we need to understand pratigna.
all these things we need to understand. So without understanding the importance or what is the meaning of marriage, if we are entering in marriage, then there are lot of problems. This sacrifice, so many things, anyayamu, anni kanapadtayi andulo. Ardhamayindi ankonde, ardhamaithe ganaka, it goes in a very, very smooth manner. Yes, sir, question. మానవీయత విలువల గురించి చక్కగా చెప్తున్నారు కదా, అది యువత ఎంతవరకు పాటిస్తుంది అది కొంచెం చెప్పండి సార్. యువత ఈరోజు ఆత్మహత్యలు చేసుకుంటున్నారు, ఫెస్టిగేషన్కు లోనే పోతున్నారు. వాళ్ళు సరిగా అవగాహనకు వస్తారంటారా? మనము దానిని ఎంతవరకు ఇంప్లిమెంటేషన్ చేస్తాము? యా మేడం, ఫస్ట్ ఆఫ్ ఆల్ ఇది మనకి అర్థం అవ్వాలండి. మనకి అర్థం అయితేనే ఇది వేరే వాళ్ళకి తీసుకెళ్ళగలుగుతాం. ఇప్పుడు ఏమవుతుందంటే, దెర్ ఇస్ అ టెండెన్సీ ఇన్ ఎ హ్యూమన్ బీయింగ్ దాట్ నాకు తెలుసండి, వేరే వాళ్ళకి తెలియదు. ఫస్ట్ రోజు నుంచి చెప్తున్నాను నిన్న, ద ప్రాబ్లమ్ ఈజ్ విత్ ద అదర్ పర్సన్. ఓకే, నంబర్ వన్. ఇఫ్ దెర్ ఈజ్ రిలేషన్షిప్ ప్రాబ్లమ్, ప్రాబ్లమ్ ఈజ్ విత్ అదర్ పర్సన్, నంబర్ వన్. ఇఫ్ ఐ గెట్ మోర్ మనీ ఐ విల్ బీ హ్యాపీ. దీస్ టూ థింగ్స్ ఆర్ దేర్, దీస్ టూ థింగ్స్. నో, వెన్ ద ప్రాబ్లమ్ ఈజ్ విత్ అదర్ పర్సన్, ఇఫ్ అదర్ పర్సన్ చేంజెస్ ఐ విల్ బీ హ్యాపీ అనేది పరతంత్రం. వేరే వాళ్ళు మారితే నేను సుఖంగా ఉంటాననేది పరతంత్రం, బికాజ్ యువర్ రిమోట్ కంట్రోల్ ఈజ్ దేర్ ఇన్ ద అదర్ పర్సన్స్ హ్యాండ్. ఐఆమ్ అన్హ్యాపీ బికాజ్ ఆఫ్ మై ల్యాక్ ఆఫ్ అండర్స్టాండింగ్. ప్లీజ్ రియలైజ్ దిస్. యు ఆర్ అన్హ్యాపీ బికాజ్ ఆఫ్ యువర్ ల్యాక్ ఆఫ్ అండర్స్టాండింగ్. మీరు ఏదో ఒకటి చెయ్యాలది చేయట్లేదు, అందుకే మీరు అన్హ్యాపీగా ఉన్నారు. ఏదో ఒకటి చెయ్యాలి, అది చేయట్లేదు, అందుకని అన్హ్యాపీగా ఉన్నారు. ఓకే, నేను బాగానే ఉన్నానండి, వేరే వాళ్ళే చేయాలి, అది వాళ్ళు చేస్తే నేను హ్యాపీగా ఉంటాను అనడము పరతంత్రం అండి, పరతంత్రం. ఇట్స్ నాట్ పాసిబుల్. ఎ పర్సన్ విల్ బీ హ్యాపీ ఓన్లీ బై అండర్స్టాండింగ్. ఇఫ్ వీ డోంట్ హ్యావ్ అండర్స్టాండింగ్, దెన్ ఇఫ్ ఎక్స్టర్నల్ ఎన్విరాన్మెంట్ ఈస్ గుడ్, వీ ఫీల్ హ్యాపీ. ఇఫ్ ఎక్స్టర్నల్ ఎన్విరాన్మెంట్ ఈజ్ నాట్ గుడ్, వీ ఫీల్ అన్హ్యాపీ. ఓకే, సో దట్ మీన్స్ వాట్? వీ ఆర్ రిమోట్లీ కంట్రోల్డ్. సో మీరు యూ వాంట్ టు బీ కంట్రోల్డ్ రిమోట్లీ, ఆర్ యూ వాంట్ యూ కంట్రోల్ ఇన్ యువర్ హ్యాండ్? దానికి స్వతంత్రం కావాలి, దానికి అండర్స్టాండింగ్ కావాలి. దెర్ ఇస్ నో అదర్ వే. ఎస్ సార్, క్వశ్చన్. అనుశాసనం నుంచి స్వానుశాసనం సార్, ఇది సిగ్మండ్ ఫ్రాయిడ్ థియరీలో ఇక్కడ ఏదైతే అవశాసనం చెప్తున్నామో అది ఇడ్డుగా, అనుశాసనం ఏదైతే చెప్తున్నామో ఈగోగా, స్వానుశాసనం ఏదైతే చెప్తున్నామో సూపర్ ఈగోగా ఈ థియరీ దానికి సంబంధించినట్లుగానే ఉందని అప్లికేబుల్ అవుతుంది. అది ఇడ్డుగా అనిపిస్తుంది. వాట్ ఐఎమ్ టెలింగ్ ఈజ్ దెర్ ఆర్ సో మెనీ థింగ్స్ విచ్ ఆర్ రిటన్, టేక్ ఇట్ యాజ్ ఇన్ఫర్మేషన్, చర్న్ ఇట్ అవుట్, బ్రింగ్ ఇట్ టు అండర్స్టాండింగ్, రిఫ్లెక్ట్ ఇన్ యువర్ లైఫ్. That's it. Okay, now we are discussing this. Okay, so slowly, maybe third day, fourth day, we'll sir, put other things also. Yes, please go ahead, sir. Spirit of competing with each other, that is the thing, means that is the foundation stone for progress. So idi mana spirit of competition nullify cheyatam ledha sir, ee oka ante desire, curiosity, and the spirit of competing with others, all those things are very much necessary for the progress in life and progress in society. So ee me cheppedi aa yak spirit nu emanna nullify chesinatledha? Yeah. So for this for answering your question, we need to understand what is the meaning of progress. So without understanding what is the meaning of progress, idi kashtam sir cheppadam. ఇప్పుడు ప్రోగ్రెస్ అంటే ఏంటి? విశిష్టతని ప్రోగ్రెస్ అనుకుంటున్నామా, శ్రేష్ఠతని ప్రోగ్రెస్ అనుకుంటున్నామా? సబ్జెక్ట్ అందరికీ అర్థం అవ్వాలా, నాకే అర్థం అవ్వాలా? అర్థం అవ్వాలి. అందరికీ అర్థం అవ్వాలంటే దిస్ వర్క్స్ వెరీ వెల్. నా ఒక్కడికి అర్థం అవ్వాలంటే ఇట్స్ విశిష్టత. సో నో వాట్? వాట్ ఈజ్ ద రేస్? ప్రయోజనం ఏంటి? ప్రయోజనం ఏంటి? నేను అర్థం చేసుకొని వేరే వాళ్ళకి అర్థం చేయించడం అదా, లేకపోతే వేరేవాడు ఎక్కువ చదువుతున్నాడని చెప్పి నేను ఎక్కువ చదవాలదా? నా ఆబ్జెక్టివ్ ఏమి ఉండాలి? సబ్జెక్ట్ అర్థం అవ్వాలని ఉండాలా, లేకపోతే వేరే వాడిని దాటాలని ఉండాలా? సబ్జెక్ట్ అర్థం అవ్వాలి. సబ్జెక్ట్ అర్థం అవ్వాలని ఉంటే కనుక దట్ బికమ్స్ యూనివర్సల్, నో కంట్రడిక్షన్ దేర్. బికాజ్ ఎవ్రీబడి నీడ్ టు అండర్స్టాండ్ ద సబ్జెక్ట్ బికాస్ ఫర్ దర్ బెటర్మెంట్ ఆఫ్ లైఫ్, రైట్? ఇప్పుడు నేను కంపీట్ చేసి ఎక్కడికి వెళ్ళాలి, రైట్? సో ఇక్కడ ఏమవుతుందంటే, నేను అర్థం చేసుకొని నా చుట్టూ ఉన్న వాళ్ళకి అర్థం చేయించడం అనేది శ్రేష్ఠతలోకి వెళ్ళిపోతుంది.
ఓకే. సో నా విశిష్టత అనేది నాకు అర్థమైతే చాలు, వేరే వాడికంటే కొంచెం ఎక్కువ అర్థమైతే చాలు అనేది అందులో ఉంది. సో విచ్ సిచ్యువేషన్ వీ వాంట్ ఇన్ దిస్ టూ? శ్రేష్టత. శ్రేష్టతలో వీఆర్ నాట్ లూజింగ్ అవర్ ఎనర్జీ ఆన్ అదర్ పర్సన్. విశిష్టతలో ఏమైందంటే ప్రతిసారి వాడు ఎలాంటి కత్తులు నూరుతున్నాడు అనే దాని మీదనే ఫోకస్ ఎక్కువ ఉంది, రైట్? సో దాంట్లో వీఆర్ లూజింగ్ మోర్ ఎనర్జీ, ఇందులో వీఆర్ ఫోకసింగ్ ఆన్ ద సబ్జెక్ట్. ఓకే, సో ఐ విల్ కంక్లూడ్ నౌ, ఐ విల్ జస్ట్ వైండ్ అప్. సో వాట్ ఐ డిస్కస్డ్ ఇన్ దిస్ సెషన్ మెయిన్లీ ఈజ్ శిక్షా సంస్కారము యాజ్ ఎ ప్రాసెస్. ఓకే, సో వీ డిస్కస్డ్ అనుశాసనం నుండి స్వానుశాసనం రావాలి. దిస్ ఈజ్ నాట్ సంథింగ్ విచ్ వీఆర్ టెస్టింగ్ ఇన్ అదర్ పర్సన్. ఓకే, దిస్ ఈజ్ సంథింగ్ విచ్ వీఆర్ ట్రాయింగ్ టు అండర్స్టాండ్ అవర్ సెల్ఫ్ వేర్ వీఆర్. సో నేను స్వానుశాసనంలో ఉన్నానా, అనుశాసనంలో ఉన్నానా, అవశాసనంలో ఉన్నానా అనేది నాకు తెలియాలన్నమాట. ఫస్ట్ నేను ఇక్కడ ఉన్నానా లేదా అనేదే క్వశ్చన్. సో దానికి స్మాల్ ఎగ్జాంపుల్ విత్ విచ్ ఐ మీన్స్ కంక్లూడ్ దిస్ సెషన్. లైక్ ఒక అబ్బాయిని, ఒక చిన్నపిల్లవాడిని మీరు ఎత్తుకుంటున్నప్పుడు వాడు మిమ్మల్ని తంతున్నాడండి, ఓకే, కడుపు మీద తంతున్నాడు, ఛాతీ మీద తంతున్నాడు, ఏం చేయాలి? వదిలేయాలా, ఇంకా జాగ్రత్తగా పట్టుకోవాలా? సో దట్స్ వాట్ ఈస్ మై ఆన్సర్. ఓకే, ద ఆన్సర్ ఈస్ దట్. సో నౌ ఫర్ దాట్ యూ చెక్ దిస్ వన్. ఓకే, యు ఆర్ కంపీటింగ్ విత్ దట్ కిడ్, ఆర్ యు నో ద కిడ్ విల్ బిహేవ్ లైక్ దట్ ఓన్లీ. So who should have more understanding, right? So we will compete with the other person when we are in these three. We will not compete with other person, we will see relationship and work for the betterment of relationship when we are in these three. Choice is yours. So with this I would like to conclude this session. We'll meet in the next session. So thank you very much, all the viewers and people here sitting here. Thank you.